بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމުގެ އާ ދުވަހަކަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. ކޮންކުދިންނެއް ދަލީލުތައް ދަސްކުރީ؟ މިއަދު އޮންނާނެ ދަލީލުތަކުން ސުވާލު ކުރުން. އިނގޭ ހުރިހާ ދަލީލަކު. ދަލީލުތައް ވަރަށް މުހިއްމުވާނެ އުސްތާޛު ދެންނެވިން ދޯ. މި އަވަހަށް މިއަދުގެ ފިލާވަޅު ނިންމާލަން ހިނގާ. މިއަދު އަޅުގަނޑުމެން މި ފަށަނީ ނަމާދުގެ ފިޢުލީ ސުންނަތްތައް. އިއްޔެ ކިޔެވި ނަމާދުގެ ވަރަށް ރަނގަޅު. ޤައުލީ ސުންނަތްތައް. ޤައުލަކީ ކޮބާ؟ ދުލުން އަދާކުރާ ސުންނަތްތައް. ދުލުން ކިޔަން ޖެހޭ ތަކެތި. މިއަދު މިއޮތީ ނަމާދުގެ ފިޢުލީ، ނަމާދުގެ ޙަރަކާތްތަކެއް. އެހެންވީމަ ޤައުލާ ފިޢުލާ. ޤައުލަކީ ކޮބާ؟ ދުލުން ކިޔާ އެއްޗެއް. ފިޢުލަކީ ޙަރަކާތުން ކުރާ ކަންތައް. އާ، ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެން މިއަދު މިއޮތީ ނަމާދުގެ ފިޢުލީ ސުންނަތްތައް. އެއީ ނަމާދުގެ ޙަރަކާތްތަކެއް. ފިޢުލީ ސުންނަތްތަކަކީ އެއީ ނަމާދުގެ ޙަރަކާތްތަކެއް. އަޅުގަނޑުމެން ކިޔެވީމު ނަމާދުގެ ރުކުންތަކުގެ ތެރޭގަ ވެސް ޤައުލީ ރުކުންތަކާ ފިޢުލީ ރުކުންތަކާ އެއްކޮށް ދިޔައީ. އެހެންނު؟ އެކަމަކު ސުންނަތްތަކުގެ ބައި މިއޮތީ ދެބައި ވަކިކޮށްލާފަ، ޤައުލީ ސުންނަތްތަކާ ފިޢުލީ ސުންނަތްތަކާ. މިއަދު މިއޮތީ ފިޢުލީ ސުންނަތްތައް. ފިޢުލީ ސުންނަތްތަކުގެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ހަށަން ބަންނަމުންނާ، ރުކޫޢު ކުރަމުންނާ، ތެދުވަމުން، އަދި ފުރަތަމަ އައްތަޙިއްޔާތުން ތެދުވަމުން ދެއަތް އުފުލުން. ކޮން ހަތަރު ކަމެއް މިކީ؟ ފުރަތަމަ، އައްލާހު އަކްބަރު ކިޔާ ހަށަން ބަންނައިރު، ހަތަރު ތަނެއްގަ ޖެހޭނެ އަތް އުފުލަން ކުދިންނޭ. ހަތަރު ތަނެއްގަ ޖެހޭނެ އަތް އުފުލަން. ފުރަތަމަ، ހަށަން ބަންނަން އައްލާހު އަކްބަރު ކިޔަމުން. ދެވަނަޔަށް، ރުކޫޢަށް ދަމުން. އެއީ ދޭއް. ތިންވަނަޔަށް، ރުކޫޢުން ތެދުވަމުން، سمع الله لمن حمده ކިޔާފަ. ހަތަރުވަނަޔަކީ، ފުރަތަމަ އައްތަޙިއްޔާތުން ތިންވަނަ ރަކުޢަތަށް ތެދުވަމުން، އައްލާހު އަކްބަރު ކިޔާފަ ޖެހޭނެ އަތް އުފުލަން. މި ހަތަރު މަޙައްލު، މި ހަތަރު ތަނުގަ ޖެހޭނެ އަތް އުފުލަން ހުރިހާ ދަރިވަރުން. ކޮބާ ހަތަރު ތަނަކީ؟ އެ ހަތަރު ތަނަކީ؟ ހަށަން ބަންނަމުން. ދޭއް، ރުކޫޢަށް ދަމުން. ތިނެއް، ރުކޫޢުން ތެދުވަމުން. ހަތަރެއް، ފުރަތަމަ އައްތަޙިއްޔާތުން ތިންވަނަ ރަކުޢަތަށް ތެދުވަމުން. ވަރަށް ރަނގަޅު. އެހެންވީމާ ދެއަތް އުފުލަން ޖެހޭނެ. މި ހަތަރު މަޤާމުގަ ޖެހޭނެ ދެއަތް އުފުލަން. ދެއަތް އުފުލާނީ ކިހާ ހިސާބަކަށް؟ ދެއަތް އުފުލާނީ ކަންފަތުގެ ފޫޅުކޮޅާ ހިސާބަށް. ނޫނީ ކޮނޑަށްވުރެ ކުޑަކޮށް މަތިކޮށް އެދޭތެރެ މެދަށް. ކަންފަތުގެ ފޫޅުކޮޅަށްވުރެ މައްޗަށް އުފުލާގެން ނުވާނެ. މި ހިސާބަށް އުފުލާނެތަ؟ ނުއުފުލާނެ. މިހާ ހިސާބު. މިހާ ހިސާބަށް އަތް އުފުލާނީ. އަތުގެ އިނގިލިތައް ހުންނާނީ ލެއްޕިފަ ސީދާކޮށްފައި. ވަރަށް ރަނގަޅު. މިހެން ރަނގަޅުވާނެތަ؟ ކުއްޖަކު މިހެދި މިހެން. ކަމުދޭ؟ އާ، ނަހަދާނެ. މިގޮތަށް ރީތިކޮށް އަތް ހިއްލާލާފަ ތިރިކޮށްލަން ޖެހޭނެ. އިނގޭ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ފުރަތަމަ ކަމަކީ، އެއީ ހަށަން ބަންނަމުންނާ، ރުކޫޢުން ތެދުވަމުން، އަދި ފުރަތަމަ އައްތަޙިއްޔާތު، ރުކޫޢު ކުރަމުންނާ، ރުކޫޢުން ތެދުވަމުންނާ، އަދި ފުރަތަމަ އައްތަޙިއްޔާތުން ތެދުވަމުން ކީއްކުރުން؟ ދެއަތް އުފުލާލުން. ދެއަތް އުފުލާލުން. ވަރަށް ރަނގަޅު. ދެވަނަ ކަމަކީ، ޤިޔާމުގަ ހުންނައިރު ވާތްމަތީ ކަނާތް ބާއްވާ މޭމަތީ ހަށަން ބަނުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާއިލު ބުނު ޙުޖުރު ރިވާ ކުރައްވާފަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، صليت مع رسول الله صلى الله عليه وسلم، ތިމަންނަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކު ނަމާދު ކުރީމޭ. ووضع يده اليمنى على يده اليسرى، އެކަލޭގެފާނު ވާތް މަތީގަ ކަނާތް ބޭއްވިއޭ، على صدره، އެކަލޭގެފާނުގެ މޭފުޅުގެ މަތީގަ. ޞަދުރު ޢަރަބި ބަހުން ކިޔަނީ މީނި ކަށިގަނޑު، މީނި ކަށިކޮޅެއް، މޭ ދެފަޅިވާ ހިސާބުގަ އިންނާނެ ކަށިކޮޅެއް. މީނި، ބަލަ، އަޅުގަނޑުމެން ގަމީހުގެ ގޮށް މީނި ދެވަނަ ގޮށް މި ދޭތެރެ ދޯ، ގާތްގަނޑަކަށް. ގަމީހުގެ ދެވަނަ ގޮށް، ތިންވަނަ ގޮށް ދޭތެރެ. މީނި ބަލަ. މީ ޞަދުރަކީ. މިތަނުގެ މަތީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތް ބޭއްވިއޭ. ބަލަ. އެހެންވީމަ ބަނޑުގެ ފެށޭތަން އެއީ. މި ހިސާބުތަ އެއީ؟ މި ހިސާބެއްނު. މި ހިސާބެއްނު. އިނގޭ؟ ފޫޅުމަތިތަ އެއީ؟ ފޫޅުމައްޗެއް ވެސް ނޫން އެއީ. ކޮން ހިސާބެއް؟ على صدره. އެއީ މޭކަށިގަނޑުގެ، ވަރަށް ރަނގަޅު. މޭކަށިގަނޑުގެ މަތީގަ ބޭންދީ. އިނގޭ؟ މޭކަށިގަނޑުގެ މައްޗަކީ على، على ކިޔަނީ މައްޗަށް، فوق ކިޔަނީ މިތަނަށް. ފައުޤައެއް ނޫން، على صدره. އެކަލޭގެފާނު މޭކަށިގަނޑުގެ މަތީގަ. ކޮންތާކަށް މި ހަށަން ބަންނަން ޖެހެނީ؟ ދައްކާލަބަލަ. ހުރިހާ ކުދިން. މިހެން މިއިނީ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން. މިހާރު ހުރިހާ ކުދިން ހަށަން ބަންނަނީ ރަނގަޅަށް އެ ހަމަ. ހުރިހާ ކުދިން ވެސް. ފޫޅަކު ނޫން ދޯ؟ ފޫޅު މަތީގަތަ؟ ފޫޅުގަތަ މިތާތަ؟ މިހެންތަ؟ މިހެން. މިހެން ދޯ؟ އެހެންވީމަ، فوق، على صدره، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާއިލު ބުނު ޙަޖަރު ރިވާކުރައްވާފަ އޮތް ރިވާޔަތަކީ މީ، މި ބާބުގަ ހަށަންބަނދުމުގެ ބާބުގަ އެންމެ ޞައްޙަ ރިވާޔަތް. ހަށަންބަނދުމާ ބެހޭ ގޮތުން އައިސް އެބަހުރި އެކި އެކި ރިވާޔަތްތައް. އެ ރިވާޔަތްތަކުގެ ތެރެއިން އެންމެ ޞައްޙަ ރިވާޔަތަކީ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ ވާއިލު ބުނު ޙުޖުރު ރިވާކުރައްވާފަ އޮތް ރިވާޔަތް. އެ ރިވާޔަތުގަ އޮތީ އެކަލޭގެފާނު މޭފުޅުގެ މަތީގަ ހަށަން ބެންނެވިއޭ. އެހެންވީމަ މި ކަށިގަނޑު، މީނެ ދެ ކަށިގަނޑު ދެކަފިވާ ތަން، މިތަނަށް ޢަރަބި ބަހުން މި ޞަދުރު ކިޔަނީ. އެހެންވީމަ މިތަނުގަ އެ ހަށަން ބަންނަން ޖެހޭނީ. ސާފުވެއްޖެތަ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ވާތް މަތީގަ ކަނާތް ބޭއްވި. ކުއްޖަކު ބޭއްވީ ކަނާތް މަތީގަ ވާތް. ރަނގަޅުތަ؟ އެހެންވީމަ ވާތް މަތީގަ ކަނާތް ބާއްވަން ޖެހޭ. ކަނާތަށް ޖެހޭނެ އަބަދުވެސް ޢިއްޒަތް ލިބެން. ކަނާތް އޮންނަން ޖެހޭނެ މަތީގަ. ކީއްވެ؟ كان يحب التيامن. ވަރަށް ރަނގަޅު. كان يحب التيامن. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނާތް އިސްކުރުމަށް ލޯބި ކުރެއްވީތީ. ސަޖިދަ ޖަހާ ތަނަށް ބެލުން. ނަމާދަށް ހުންނެވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު ގެފުޅު ތެރެއަށް ވަދެވަޑައިގެންނެވި. އެކަލޭގެފާނު ގެފުޅުން ނިކުންނަންދެން ވެސް މައްޗަށް ބަލައެއް ނުލައްވާ. ތިރިއަށް ބައްލަވައިގެން ހުންނެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނައިރު ބަލަނީ ކޮންތާކަށް އެހެންވީމަ؟ ސަޖިދަ ޖަހާ ތަނަށް. ސަޖިދަ ޖަހާ ތަނަށް އެހެންވީމަ ބަލަން ޖެހޭނެ. ކޮންތާކަށް ބަލާނީ ނަމާދަށް ހުންނައިރު؟ ދިމަދިމާލަށްތަ؟ ދިމަދިމާލަށް ބެލުމަކީ ކޮންކަހަލަ ކަމެއް؟ ޝައިޠާނާ ކުރާ ވައްކަމެއް. ވަރަށް ރަނގަޅު. ރުކޫޢުގަ ހުންނައިރު ބުރަކަށްޓާ ބޯ ސީދާ ކުރުން އަދި ކަކުލުގަ ދެއަތްތިލަ އެޅުން. މިހާރު މިކުރަނީ ނަމާދު ކުރާ ގޮތް މި ކިޔާދެނީ. ހުރިހާ ކުދިން އަޑުއަހާތި ވަރަށް ރަނގަޅަށް. އަޅުގަނޑުމެން ކުރާ އެންމެ މުހިއްމު އަޅުކަން. ނަމާދު ފަސާދަ ވެއްޖިއްޔާ އެހެން ހުރިހާ އަޅުކަމެއް ފަސާދަވާނެ. އެހެންވެ ނަމާދު ޖެހޭނެ ވަރަށް ރަނގަޅު ކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަކުލުގަ އަތް އަޅުއްވާފަ، އެކަލޭގެފާނުގެ ބުރަކަށްޓާ ބޮލާ ސީދާ ކުރެއްވިއޭ. ބަލަ. ސީދާތަ؟ ސީދާ ދޯ؟ އަތަށް ވާންކޮށްލާފަ. ބަލަ. ހުރިހާ ކުދިން ބަލައްޗޭ. ކަކުލުގަ އަތް އަޅާއިރު، ކަކޫ އަތް ބާއްވާނެ ކިހިނެއް؟ އަތުގަ އިނގިލިތައް މިހެންތަ ބަހައްޓާނެ؟ ފިއްތާފަތަ؟ ހާވާލާފަ، ފުޅާކޮށްލާފަ. ބަލަ. ކަކުލުގަ އަތް ބާއްވާނީ، މެދުގަ ބާއްވާ، ބުރަކަށި ސީދާކޮށްލާ، ބޯ ސީދާކޮށްލާނީ. ބަލަ. އަތަށް މިހިރީ ވާންކޮށްފަ. މިހެންތަ ބާއްވަނީ؟ އެހެންވީމަ ބުރަކަށި ސީދާކޮށްފަ ބާއްވާނީ ދޯ؟ ބުރަކަށި ސީދާކޮށްފަ ބާއްވާނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސިފަކޮށްދެއްވަނީ އެކަލޭގެފާނު ބުރަކަށި މަތީގަ ފެންތައްޓެއް ބަހައްޓާފިޔާ ނުވެއްޓޭނެޔޭ. އެހާ ސީދާށޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބުރަކަށިފުޅު އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ނުވާނެ މިހެން ތިބެގެންނެއް ރުކޫޢަށް. ތިބޭނެތަ މިހެން؟ މިހެން އޮންނާނެތަ ރުކޫޢަށް؟ ނޯންނާނެ. އެހެންވީމަ ރުކޫޢުގަ އޮންނަން ޖެހޭނެ ވަރަށް ސީދަލަށް. ވަރަށް ސީދަލަށް. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސިފަކުރައްވަނީ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މަތީގަ ފެންތައްޓެއް ބެހެއްޓިޔަކަސް ކިހިނެއްވާނެޔޭ؟ ނުވެއްޓޭނެޔޭ. އެހާވެސް ސީދާށޭ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ބަހައްޓަވަނީ. ފަސްވަނަ ކަމަކަށް، ސަޖިދައަށް ތިރިވާއިރު ކަކޫ ޖެއްސުމުގެ ކުރިން އަތް ޖެއްސުން. މީ ވަރަށް މުހިއްމު މައްސަލައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ވަޢީދުގެ ބަސްފުޅު ވިދާޅުވަނީ، ތިޔަބައިމީހުން إذا سجد أحدكم فلا يبرك كما يبرك البعير. ޖަމަލު ތިރިވެގަންނަހެން ސަޖިދައަށް ތިރިނުވާށޭ. ޖަމަލު ތިރިވާގޮތް ތިކުދިންނަށް އެނގޭތަ؟ ބަލާތި ޖަމަލު ތިރިވާގޮތް. މިހެން ހަދާ ޖަމަލު ވެއްޓެގަންނާނެ. ޖަމަލު އިށީންނަންވީމަ ވެއްޓެގަންނާނެ ޖަމަލު. ފެނިއްޖެ؟ ޖަމަލު ތިކުދިން ބަލާތި ގެޔަށް ގޮސް ޔޫޓިއުބުން ޖަމަލު އިށީންނަ ގޮތް އިނގޭ؟ ކެމެލް ސިޓިން ޖަހާލާތި އިނގޭ؟ ޖަހާލީމަ ފެންނާނެ ޖަމަލު ހަމަ މިހެން ހަދާފަ ކިހިނެއް ވެއްޓެގަންނާނެ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރާ އޮތީ ޙަދީޘްގަ ތިޔަބައިމީހުން ސަޖިދަ ޖަހާއިރު ކިހިނެއް؟ ޖަމަލު އިށީންނަހެން ނީށީންނާށޭ. ޖަމަލު ބަނޑުޖަހަން އިށީންނަހެން ނީށީންނާށޭ. އެހެންވީމަ ކޮންތަނެއް ޖައްސަން ޖެހޭނީ ފުރަތަމަ؟ ވަރަށް ރަނގަޅު. އެންމެ ފުރަތަމަ ޖައްސަން ޖެހޭނީ އަތް. ބަލަ، އަތް ޖައްސާފަ ދެން ކަކޫ ޖައްސާނެ. ހަނދާން ކުރައްޗޭ. އެހެންވީމަ، މީގެ ފަހުން އެއްވެސް ކުއްޖަކު ވަރަށް ގިނަ ކުދިން އިވޭނެ ސަޖިދައަށް ދާއިރު ވެއްޓެގަންނަ އަޑު. ރަނގަޅުތަ؟ ރަނގަޅު. ރަނގަޅެއްނު. އެހެންވީމަ، ޖަމަލު އިށީންނަހެން ކުއްޖަކު އިށީންނަނީ ސަޖިދަޔަށް. އެހެންނު؟ ތީ މަނާ ކުރައްވާފަ އޮތް ގޮތެއް. ބަލަ، ތިގޮތަށް އިށީނުން މަނާ. ކީއްވެގެން؟ ކޯންޗެއް އިށީންނަ ގޮތެއް އެއީ؟ ޖަމަލު އިށީންނަ. އަޅުގަނޑުމެންނަކީ ޖަމަލުތަ؟ ޖަމަލެއް ނޫން. އަޅުގަނޑުމެންނަކީ އިންސާނު. އިންސާނު އިށީންނަން ޖެހޭނެ ކިހިނެއް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ގޮތަށް. ދަސްކޮށްދެއްވީ ކިހިނެއް؟ ފުރަތަމަ އަތް ޖައްސާށޭ. އަތް ޖައްސާފަ ދެން ކަކޫ ޖައްސަން ޖެހޭނެ. އެހެންވީމާ ޖަމަލު ވެއްޓެގަންނަހެން ވެއްޓެގަތުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީކުރައްވާފައި ގޮތެއް؟ އެގޮތަށް ނުވެއްޓެގަންނާތި. ވަރަށް ގިނަ ކުދިން ފެންނާނެ. އިވޭނެ އައްލާހު އަކްބަރު އިމާމު މީހާ ބުނީމަ މީހުންތައް ވެއްޓެގަންނަ އަޑު. ރަނގަޅުތަ ވެއްޓެގަތުން؟ އެހެންވީމަ ހުރިހާ ކުދިން ބުނާތި ކޮއްކޮމެން ކައިރީގަ ވެސް، ބޭބެމެން ކައިރީގަ، ދައްތަމެން، ބައްޕަމެން ކައިރީގަ ބުނަން ޖެހޭނެ ކީކޭ؟ ހުރިހާ ކުދިން ބުނަން ޖެހޭނެ ކީކޭ؟ ޖަމަލު އިށީންނަހެން ސަޖިދަޔަށް ތިރި ނުވާއްޗޭ. ޖަމަލު ތިރިވާހެން. ޖަމަލު ތިރިވަނީ ކިހިނެއް؟ ވަރަށް ބާރަށް ވެއްޓެގަންނާނެ. ވަރަށް ރަނގަޅު. ސަޖިދާގަ އޮންނަން ޖެހޭ އޮތުން ފުރިހަމަ ކުރުން. ސަޖިދަ ކުރަން ކިތައް ގުނަވަނުގެ މައްޗަށް؟ ފުރަތަމަ ތަނަކީ ކޮންޗެއް؟ ޢަލާ، އޮތީ ދޯ؟ عَلَى الْجَبْهَةِ وَأَشَارَ بِيَدِهِ إِلَى أَنْفِهِ. އެހެންނު؟ ނޭފަތާ ނިއްކުރިޔާ އެއްކޮށް ޖައްސަން ޖެހޭނެ. ދެން ކޮން ތަނެއް؟ عَلَى الْيَدَيْنِ. ދެން ކޯންޗެއް؟ إِلَى الرُّكْبَتَيْنِ، ދެ ކަކޫ. ދެން أَطْرَافُ الْقَدَمَيْنِ، ދެ ފައިގެ އިނގިލިތަކުގެ ކޮޅު. ވަރަށް ރަނގަޅު. ގަލަން ނޫކާ، ގަލަން ނޫކާ ކުދިންނޭ. މައްޗަށް ގަލަން ނޫކާ. ގަލަން ނޫކާ. ސަޖިދާގަ އޮންނަން ޖެހޭ އޮތުން ޖެހޭނެ ފުރިހަމަ ކުރަން. އައްލާހު ތަޢާލާޔާ އެކަލާނގެ އަޅާ އެންމެ ކުއްތަންވާ ވަގުތަކީ ކޮން ވަގުތެއް؟ ސަޖިދާގަ އޮންނަ ވަގުތު. ސަޖިދާގަ އޮންނަ ވަގުތަކީ އެއީ އަޅާ އެންމެ ކުއްތަންވާ ވަގުތު. އައްލާހު ތަޢާލާޔާ އެންމެ ކައިރިވާ ވަގުތު. އެހެންވީމަ އެ ވަގުތު އޮންނަން ޖެހޭނެ ވަރަށް ބަރާބަރަށް. އަދި ކޮބާ ސަޖިދާގަ އޮންނައިރު ފައި އޮންނަން ޖެހޭނެ ކިހިނެއް؟ ދެ ފައި އޮންނަން ޖެހޭނެ ފުޅާކޮށްގެންތަ؟ ވަރަށް ރަނގަޅު. ދެ ފައި އޮންނަން ޖެހޭނެ ޖައްސާފަ. ބަލަ. އުސްތާޛު ސަޖިދާގަ އޮންނައިރު އޮންނަ ގޮތް ބަލާ ތި ކުދިން. ބަލަ. މި ދެ ފައި އިންނަން ޖެހޭނެ މިހެން ޖެހިފަ. ބަލަ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ، އިނގިލިތައް ކުރި ޖެހިފަ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެއްރޭގަ ރޭގަނޑު ގަޑީގަ ހޭލާގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮބާތޯ މި ބަލަނީ. ވަރަށް އަނދިރި. އިނގޭ؟ ވަރަށް އަނދިރި. ހޯދަމުން ހޯދަމުން ދަނިކޮށް އެކަލޭގެފާނުގެ ފައިގަ އަތް ޖެހެނީ. އޭރު އޮތީ ދެފައި ޖެހިފަ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ފައިންޕުޅު އޮތީ ޖެހިފައޭ، އެކަލޭގެފާނު އޮތީ ސަޖިދާގައޭ. އެހެންވީމާ އޮތީ ސަޖިދާގަ އޮންނަ ގޮތް ސިފަކޮށްދީފަ. ކިހިނެއް އޮންނަން ޖެހޭނީ؟ ސަޖިދާގަ އޮންނަން ޖެހޭނީ ދެފައި ޖައްސާގެން. އެހެންވީމާ މިހެން އޮތުން ރަނގަޅުތަ ސަޖިދާގަ އޮންނައިރު މިގޮތަށް އޮތުން؟ ރަނގަޅެއް ނޫން. ކިހިނެއް އޮންނަން ޖެހޭނީ؟ މިހެން ޖައްސާގެން. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. މީ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ކަންތައްތައް ދަސްކުރަން ޖެހޭ. އިނގޭ؟ އެހެންވީމަ ސަޖިދާގަ އޮންނަ އޮތުން ޖެހޭނެ ފުރިހަމަ ކުރަން. ކީއްވެގެން ފުރިހަމަ ކުރަން ޖެހެނީ؟ އައްލާހު ތަޢާލާއަށް އެންމެ ކުއްތަންވާ ވަގުތަކީ ކޮން ވަގުތެއް؟ ސަޖިދާގަ އޮންނަ ވަގުތު. ސަޖިދާގަ އޮންނަ ގޮތަކީ އެއީ، ވަގުތަކީ އެއީ. ފަހަތް ބަލާގެން ނުވާނެ. ފަހަތް ބެލިއްޔާގެ މާނައަކީ ނޭފަތެއް ނުއެއް ޖެހޭ. ނޭފަތް ނުޖެހޭ ކުދިން ފަހަތް ބަލަނީ. ދޯ؟ ނޭފަތް ނުޖެހެންޏާ ފަހަތް ބަލާނެ. ނޭފަތް ޖައްސަން ޖެހޭނެތަ؟ ނޭފަތް ޖައްސާފިއްޔާ ފަހަތް ފެންނާނެތަ؟ ނުފެންނާނެ. އެހެންވީމަ އެ ކުއްޖަކު ފަހަތް ބަލާފިއްޔާގެ މާނައަކީ ސަޖިދަ ރަނގަޅަކަށް ނޫނޭ ކުރީ. ދެ ސަޖިދަ ދެމެދު އިފްތިރާޝަށް އިނުން. އިފްތިރާޝަކީ ތިކުދިންނަށް އެނގޭތަ؟ ފިރާޝް މި ކިޔަނީ، ފިރާޝް މި ކިޔަނީ އަރަބި ބަހުން އިނދަ، ނޫނީ ގޮނޑިއަށް، އިށީންނަ އެއްޗަށް. އަޑުއަހާ. ފިރާޝް މި ކިޔަނީ އަޅުގަނޑުމެންގެ މި ފައިގެ މަތީގަ އިށީންނާތީ. އެއްޗެއްގެ މަތީގަ އިށީންނަ އިށީނުމަށް މި ކިޔަނީ ފިރާޝްއޭ. އަޑުއަހައްޗޭ. ބަލާ، ހުރިހާ ކުދިން ބަލާ، މިކޮޅަށް ބަލާ. ހުރިހާ ކުދިން ބަލާ މިކޮޅަށް. ފިރާޝް މި ކިޔަނީ ކޯންޗަކަށޭ؟ އިށީންނަ އެއްޗެއް ދޯ؟ އެހެންވީމަ ބަލައްޗޭ. އަޅުގަނޑުމެން މި ފައިގެ މަތީގަ އިށީންނާތީ މި ކިޔަނީ ފިރާޝްއޭ. ބަލާ. މި ފައި މިހެދީ މިހާރު އިށީންނަ އެއްޗަކަށް. މި ފައި މިއޮތީ މިހާރު ކަކުލުން ތިރިން އޮތީ ކޯންޗަކަށް ވެފަ؟ ގޮނޑިއަކަށް. ބަލާ، ފައި ޖައްސާފަ އިން ގޮތް ފެނޭތަ ހުރިހާ ކުދިންނަށް؟ ބަލާ، ދެން މި ފައި މީނީ ކިހިނެއް ޖެހިފަ؟ އިނގިލިތަކުގެ ކުރި ޖެހިފަ. މީ އިފްތިރާޝަށް އިނުމަކީ. ދެން އޮތީ ތަވައްރުކަށް އިނުން ދޯ؟ ތަވައްރުކަށް އިންނަ ގޮތް އިނގޭތަ؟ މިހެން. އިނގޭ؟ މީ ތަވައްރުކަށް އިނުމަކީ. ވަރަށް ރަނގަޅު. މި ހުރިހާ ކުދިން އިފްތިރާޝަށް އިނދެބަލަ. އިފްތިރާޝަށް، އިފްތިރާޝަށް. ގޮނޑިއެއްގަ އިންނަހެން. ތީ ސަޖިދާގަ ތިއޮތީ މިހާރު. އިފްތިރާޝް، އިފްތިރާޝް. އިފްތިރާޝަށް އިނދެބަލަ ހުރިހާ ކުދިން. ވަރަށް ރަނގަޅު. އިފްތިރާޝަށް. ވަރަށް ރަނގަޅު. އިފްތިރާޝަށް އިންނާނީ ފައިގެ މަތީގަ އިށީނދެގެން. އޭގެ މާނައަކީ މި މަސްގަނޑު ޖެހޭނެތަ ބިންމަތީގަ؟ ނުޖެހޭނެ. މި މަސްގަނޑެއް ނުޖެހޭނެ ބިންމައްޗަކުއެއް. ފައިގެ ފަލަ މަސްގަނޑެއް ނުޖެހޭނެ ބިންމައްޗަކުއެއް. ވަރަށް ރަނގަޅު. ވާތު ފައިގެ ފަލަ މަސްގަނޑެއް ނުޖެހޭނެ ބިންމައްޗަކުއެއް. ދެ ސަޖިދަ ދެމެދުގަ ވަގުތު ދިގުކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެ ސަޖިދަ ދެމެދު ވަރަށް ވަގުތު ދިގު ކުރެއްވި. ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ ތިމަން ބޭކަލުންނަށް ހީވިއޭ ބައެއްފަހަރަށް، ވަރަށް ވާހަކަ ގިނަ މިއަދު އިނގޭ. ބަލަ، ބަލަ. ބަލަ. ވަރަށް ވާހަކަ ގިނަ. ވަރަށް ވާހަކަ ގިނަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެ ސަޖިދަ ދެމެދު ދިގު ކުރެއްވި ވަރަކީ، ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ ތިމަންމެންނަށް ހީވިއޭ އެކަލޭގެފާނަށް ނަމާދު އޮޅުނީއޭ. މިހާރު އޮންނަ އައްތަޙިއްޔާތުގައްޔޭ. އެހާވެސް ދިގު ކުރެއްވި. އެހާވެސް ދިގު ކުރެއްވި. އެހެންވީމާ ދެ ސަޖިދަ ދެމެދު ދިގު ކުރުމަކީ ކޮންކަހަލަ ކަމެއް؟ އިށީނދެ އިނދެ. ފިޢުލީ ސުންނަތެއް އެއީ. ދެ ސަޖިދަ ދެމެދު ޖެހޭނެ ދިގު ކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިގު ކުރެއްވި ކިހާ ވަރަކަށް؟ އެކަލޭގެފާނު ސަޖިދަ މި ކުރެއްވުން، އެ ދިގު ކުރެއްވި ދިގު ކުރެއްވުން ހީވި ޞަޙާބީ ބޭކަލުންނަށް މިހާރު އޭނި ނަމާދު އޮޅުނީއޭ. ސުބްޙާނަﷲ ކިޔަންވީއޭ. އެހެން ހިތަށް އަރާވަރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެ ސަޖިދަ ދެމެދު ދިގު ކުރެއްވި. ޖަލްސާ ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. ތިކުދިންނަށް ޖަލްސާ ކުރުން އެ ކޮން ކަމެއްކަން؟ އަޑުއަހާތި. ޖަލްސާ ކުރުން އެނގެން ޖެހޭނެ އިނގޭ. ޖަލްސާ ކުރުމަކީ އެއީ ނަމާދުގަ ކުރާ ކަމެއް އިނގޭ. ނަމާދުގަ ޖަލްސާ ކުރުމޭ ބުނެފިއްޔާ އޭގެ މާނައަކީ، ސަޖިދައިން އަޅުގަނޑުމެން މި ދެވަނަ ސަޖިދައިން ދެވަނަ ރަކުޢަތަށް ތެދުވާއިރު، ކުޑަކުޑަ ވަގުތުކޮޅަކު މި މަޑުކޮށްލަނީ. މަޑުކޮށްލާފަ ދެން މި ތެދުވަނީ. ފެނިއްޖެ؟ ސަޖިދައިން ތެދުވާއިރު، ބަލަ، ސަޖިދައިން ތެދުވެފަ މަޑުކޮށްލަނީ. ކުޑަކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލާފަ ދެން ތެދުވަނީ. އެ ޖަލްސާ ކުރުމަކީ. އެ ޖަލްސާ ކުރުމަކީ ސުންނަތެއް. ބައެއް ކުދިން ސަޖިދައިން ތެދުވާ ގޮތަށް ތެދުވާނެ މިހެން ހަދާފަ. ރަނގަޅުތަ؟ ޖަލްސާ ކުރިތަ؟ ޖަލްސާއެއް ނުކުރޭ. އެހެންވީމަ ޖަލްސާ ކުރަން ޖެހޭނެ. ސަޖިދައިން ތެދުވެފަ، ކުޑަކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލާފަ ދެން ތެދުވަން ޖެހޭނެ ހަށަން ބަންނަން. ދެވަނަ ރަކުޢަތަށް ތެދުވާއިރު. އެހެންވީމާ، ކޮބާ ޖަލްސާ ކުރުމަކީ ނަމާދުގަ؟ ދެވަނަ ރަކުޢަތަށް ތެދުވާއިރު ސަޖިދައިން ތެދުވެފަ ކުޑަކުޑަ ވަގުތުކޮޅަކު އިށީނދެލުން. އިށީނދެލާ ކުޑަކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލަން ޖެހޭނެ. ކުޑަކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލަން ޖެހޭނެ. މަޑުކޮށްލާފަ ތެދުވަން ޖެހޭނެ. އިށީނދެލާފަ ތެދުވަން ޖެހޭނެ. އެއީ ޖަލްސާ ކުރުމަކީ. 10. އާ ރަކުޢަތަކަށް ތެދުވާއިރު ބިންމަތީގަ އަތް އަޅާފަ ތެދުވުން. ބަލަ. މިހާރު އަޅުގަނޑުމެން މި ތެދުވަނީ ދެވަނަ ރަކުޢަތަށް. ދެވަނަ ރަކުޢަތަށް ތެދުވާއިރު ޖަލްސާކޮށްފަ އަޅުގަނޑުމެން ތެދުވާނީ މިހެން ހަދާފަތަ؟ ނޫން. ތެދުވާނީ ކިހިނެއް ހަދާފަ؟ ބިންމަތީގަ އަތް ޖައްސާފަ ތެދުވަން ޖެހޭނެ. ބިންމަތީގަ އަތް ޖައްސާފަ ތެދުވަން ޖެހޭނެ. އިނގޭ؟ އެހެންވީމާ، އާ ރަކުޢަތަކަށް ތެދުވާއިރު އެއީ އައްތަޙިއްޔާތުން ތެދުވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ތެދުވަން ޖެހެނީ ކިހިނެއް؟ ބިންމަތީގަ އަތް ޖައްސާފަ. ބިންމަތީގަ އަތް ޖައްސާފަ ތެދުވަން ޖެހޭނެ އާ ރަކުޢަތަކަށް ތެދުވާއިރު. އިނގޭ؟ 11. ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިފްތިރާޝަށް އިނުމާ، ދެވަނަ އައްތަޙިއްޔާތުގަ ތަވައްރުކަށް އިނުން. ދެންމެ އުސްތާޛު ކިޔާދިން ތަވައްރުކަށް އިންނަވަ. ކިހިނެއް ތަވައްރުކަށް އިންނާނީ؟ ކުރިން އިފްތިރާޝަށް އިންނައިރު ވާތު ފައިގެ ފަލަމަސްގަނޑު ޖެއްސީ އަނެއް ހަމަ އެ ފައިގަ ދޯ؟ އެކަމަކު ތަވައްރުކަށް އިންނައިރު އެ މަސްގަނޑު ޖައްސާނީ ކޮންތާކު؟ ބިންމަތީގަ. ކޮބާ ތަވައްރުކަށް އިނދެބަލަ ހުރިހާ ކުދިން. ތަވައްރުކަށް. ތަވައްރުކަށް. ވަރަށް ރަނގަޅު. ތަވައްރުކަށް އިނދެބަލަ. ކޮބާ؟ ތަވައްރުކަށް. ތަވައްރުކަށް. އޭ ފަހު އައްތަޙިއްޔާތަށް އިންނަ ގޮތް. ވަރަށް ރަނގަޅު. ފަހު އައްތަޙިއްޔާތަށް އިންނަ ގޮތް. ނޫނީ ސަލާން ދެންޏާ ދެވަނަ ރަކުޢަތުގަ ވެސް އިންނަން ޖެހޭނީ އެހެން. ދެވަނަ ރަކުޢަތުގަ ސަލާން ދެންޏާ ވެސް އިންނަން ޖެހޭނެ ތިހެން. ތިކުދިންނަށް އެނގޭތަ؟ މިހާރު ފަތިސް ނަމާދުގަ، ފަތިސް ނަމާދުގަ މި އަޅުގަނޑުމެން މި ސަލާން ދެނީ. ސަލާން ދެންޏާ އިންނަން ޖެހޭނެ ތިހެނެއް ނޫން އިންނަން ޖެހޭނެ ސަލާން ދެންޏަކާ ދެ ރަކުޢަތް ނަމާދުގަ އިނގޭ. ދެ ރަކުޢަތް ނަމާދުގަ ސަލާން ދެންޏާ އިންނަން ޖެހޭނެ އިފްތިރާޝަށް. ކިހިނެއް އިފްތިރާޝަށް އިންނާނީ؟ ދެ ރަކުޢަތް ނަމާދުގަ ސަލާން ދެންޏާ އިންނާނީ ކިހިނެއް؟ ދެ ރަކުޢަތް ނަމާދުގަ ސަލާން ދެންޏާ އިންނާ ތިހެން. ދެ ރަކުޢަތް ނަމާދުގަ ސަލާން ދެންޏާ އިންނާނީ އިފްތިރާޝަށް. ހަތަރު ރަކުޢަތް ނަމާދުގަ ސަލާން ދެންޏާ އިންނާނީ ކިހިނެއް؟ ތަވައްރުކަށް. ތަވައްރުކަށް. ވަރަށް ރަނގަޅު. ތަވައްރުކަށް. ތަރާވީހުގަ އިންނަން ޖެހޭނީ ކިހިނެއް؟ ތަރާވީހުގަ އިންނަން ޖެހޭނީ އިފްތިރާޝަށް. ތަރާވީހުގަ އިންނަން ޖެހޭނީ އިފްތިރާޝަށް ސަލާން. ހަތަރު ރަކުޢަތް ނަމާދުގަ އިންނާނީ ކިހިނެއް؟ ތަވައްރުކަށް. މަޣުރިބް ނަމާދުގަވެސް ފަހު ރަކުޢަތުގަ އިންނަން ޖެހޭނީ ތަވައްރުކަށް. ވިތުރީގަވެސް އިންނަން ޖެހޭނީ އިފްތިރާޝަށް. އިނގޭ؟ ވަރަށް ރަނގަޅު. މީ ވަރަށް މުހިއްމު ވާހަކައެއް މިއުޅެނީ ކިޔާދޭން އިނގޭ. ބެޓްރީ ދޭ، ބެޓްރީ. މިއަދު ވަރަށް ސަކަރާތް ގިނަ އިނގޭ. އިނާމެއް ނުދޭނަން އިނގޭ ވާހަކަ ދައްކާ ކުދިންނަކަށް. އިނާމެއް ނުދޭނަން ވާހަކަ ދައްކާ ކުދިންނަކަށް. މިހާރު އިނާމު ނުދޭ ލިސްޓަށް ލަނީ އިނގޭ މި. ލާ މީތަ ލިސްޓަށް. އައްތަޙިއްޔާތުގަ އިނގިލިން އިޝާރާތް ކުރަން ޖެހޭނެ. އައްތަޙިއްޔާތުގަ އިންނައިރު އަޅުގަނޑުމެން އިނގިލިތައް ބައިންދާނީ ކިހިނެއް ފުރަތަމަ ބަލަ. އައްތަޙިއްޔާތުގަ އިންނައިރު އިނގިލި ބައިންދަން ޖެހޭނެ ގޮތް ބަލަ. ބޮޑުވާ އިނގިލީގަ ޖައްސާނީ މެދު އިނގިލި ފުރަތަމަ ބަލަ. ކުރީގަ ބަލަ، ޖައްސާ، ޖައްސާ. ޖައްސާ. އިނގިލި ޖައްސާ. ދެން ޖައްސާނީ، ދެން އިން އިނގިލި ޖައްސާނީ ދެން އިން އަތުގެ މެދުގަ. ބަލަ، ދެވަނަ ބޮޅު. މިހާރު އެއްބޮޅު އިންނާނެ. މިހާރު މިހެން ބެލީމަ ފެންނާނެ ދެބޮޅު. ފެނޭތަ ދެބޮޅު؟ މިހެން ބަލާލީމަ ފެންނާނެ ދެބޮޅު. ދެން ތިންވަނަ ބޮޅު. ބަލަ، މިހެން ބަލާލީމަ ފެންނާނެ ބޮޑު ބޮޅަކާ، ކުޑަ ބޮޅަކާ، ވަރަށް ކުޑަ ކުޑަ ބޮޅަކާ. ފެނޭތަ އެބަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އައްތަޙިއްޔާތުގަ އިންނެވީ މިގޮތަށް. އިނގޭ؟ އެކަލޭގެފާނުގެ ބޮޑުވާ އިނގިލީގަ މެދު އިނގިލިން ޖައްސަވާފަ، ދެން އިން އިނގިލި ލައްޕަވާލައްވާފަ، ދެން އިނގިލި ލައްޕަވާލީމަ އިންނާނީ ތިން ބޮޅު ހެދިފަ. މިގޮތަށް އިންނަން ޖެހޭނެ އައްތަޙިއްޔާތުގަ. އެބަ އިންނަ ތިން ބޮޅު. މިހެންތަ އިންނަން ޖެހޭނީ؟ މިހެންތަ؟ މިގޮތަށް އިނުމެ ސާބިތު މައްސަލައެއް ނެތް. އެކަމަކު ރަނގަޅު ގޮތަކީ ކިހިނެއް އިނުން؟ އެންމެ ރަނގަޅު ގޮތަކީ މިގޮތަށް ތިން ބޮޅު ހަދާން އިނުން. ދެން ނަމާދުގަ އައްތަޙިއްޔާތަށް އިންނައިރު ކުދިންނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތުން އިނގިލިން އިޝާރާތް ކުރެއްވި. ﷲގެ ކަލިމަ ކިޔާ ކޮންމެ ތަނަކަށް އިޝާރާތް ކުރެއްވި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ﷲ ކިޔާ ކޮންމެ ތަންކޮޅަކަށް. ކީއްކުރަން؟ ﷲގެ އެއްކައުވަންތަކަމަށް ހެކިވުމަށްޓަކާ. ޙަދީޘްގަ އައިސް އޮތީ މި އިނގިލި ޙަރަކާތް ކުރާ ޝައިޠާނާ ބިރުގަންނަ ކަމަށް. ޝައިޠާނާ ބިރުގަންނަ ކަމަށް އިނގިލި ޙަރަކާތް ކުރާއިރު. ޝައިޠާނާއަށް ދަގަނޑުގެ ލޮންސިއަކުން ހަމަލާއެއް ދިނުމަށްވުރެ ވަރުގަދަ ހަމަލާއެއް ކަމަށް މީ. ބަލަ، ނަމާދުގަ އިނދެގެން ދަގަނޑުގެ ތޫނު އެއްޗެއް ޝައިޠާނާ ދިމާލަށް އެއްލީމަ ޝައިޠާނާ ބިރުން ދާ ފަދައިން، ޝައިޠާނާ ބިރުން ދުވެފަ ދާނެ ކަމަށް ވަނީ. މިގޮތަށް އިނގިލިން އިޝާރާތް ކޮށްލިޔަ. ކިހިނެއް އައްތަޙިއްޔާތުގަ އިންނާނެ އެހެންވީމަ؟ މިގޮތަށް. އެހެންވީމަ ކިހިނެއް އިޝާރާތް ކުރާނީ؟ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ﷲ ކަލިމަ ކިޔާ ކޮންމެ ތަނަކަށް ޖެހޭނެ އިޝާރާތް ކުރަން. ޝައިޠާނާ ބިރުން ދާނެ. ޝައިޠާނާ ބިރުން ދާނެ. އެހެންވީމަ ނަމާދުގެ އައްތަޙިއްޔާތަށް އިންނައިރު ކީއްކުރާނީ؟ އެހެންވީމަ އައްތަޙިއްޔާތަށް އިންނައިރު އަތްތިލަ ބާއްވާނީ ކޮންތާކު؟ މިތަނުގަތަ؟ ކަކުލާ ކައިރިން ފައިފަލަމަސްގަނޑު މަތީ. ކަކޫ މަތީގަތަ؟ ކަކޫ މައްޗަކަށް ނޫން، މި ހިސާބުގަ ބަލަ. ކަކުލާ ކައިރިން ފަލަމަސްގަނޑު މަތީގަ. މިހެން އިންނަން ޖެހޭނެ އިނގިލިތައް. ކޮބާ ހުރިހާ ކުދިން ކިހިނެއް އައްތަޙިއްޔާތަށް އިންނާ ދައްކާލަބަލަ އިނގިލި ބައިންދާގޮތް. މިހެންތަ؟ ކިހިނެއް؟ މިހެން އައްތަޙިއްޔާތަށް އިނގިލިތައް ބައިންދާން. މީ ވަރަށް މުހިއްމު ކަމެއް އައްތަޙިއްޔާތަށް އިންނަން ދަސްކުރުން. ބައެއް ކުދިން އިންނަވާ މިހެން ހަދާގެން. ދޯ؟ މިހެން ހަދާގެން. މިހެން ބަލަ. އެއްބޮޅު، ދެވަނަ ބޮޅު، ތިން ބޮޅު. މިހެން ބަލާނަ ފެންނާނެ ތިން ބޮޅު. މިހެން އައްތަޙިއްޔާތަށް އިންނަން ޖެހޭނީ. ދެން ކިހިނެއް އައްތަޙިއްޔާތަށް އިންނައިރު ކިހިނެއް ހަދަން ޖެހޭނީ؟ އިނގިލިން؟ އިނގިލިން ކީއްކުރާނީ؟ އިނގިލިން އިޝާރާތް ކުރަން ޖެހޭނެ. ކީއްވެގެން؟ ޝައިޠާނާޔާ ދިމާލަށް ދެވޭ ވަރުގަދަ ހަމަލާއެއް އެ ހަމަލާޔަކީ. ވަރަށް ރަނގަޅު. ނަމާދު ބާޠިލުވާ ކަންކަން. ނަމާދު ބާޠިލުވާ ކަންކަން. ޠަހާރަތު ބާޠިލުވާ ކޮންމެ ކަމަކުން. ޠަހާރަތު ބާޠިލުވާނީ ކޮންކަހަލަ ކަންތައްތަކަކުން؟ މިސާލަކަށް ވައެއް ބޭރުވީ ދޯ؟ އެއްނު، ޠަހާރަތު ބާޠިލުވެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ނަމާދު ބާޠިލުވާނެ. ކަކަކަކަ އަޅާފަ ހީގަތުން. ނަމާދު ހުރެފަ މީހަކު ވަރަށް ބާރަށް ހީގަނެފި. ހަހަހަހަ ކިޔާފަ. ނަމާދު ބާޠިލުވާނެ މީހާގެ ނަމާދު. ނަމާދު ކަކަކަކަ އަޅާފަ ހީގަނެފިޔާ ނަމާދު ބާޠިލުވާނެ. ގަސްތުގަ ނަމާދު ހުރެގެން ވާހަކަ ދައްކާފިޔާ ނަމާދު ބާޠިލުވާނެ. ބަލަ އަޑުއަހާ، އަޑުއަހާ. ބައެއް ކުދިން ތިބޭ ނަމާދު ތިބޭއިރު ވާހަކަ ދައްކާނެ ކައިރީގަ ތިބޭ ކުދިންނަށް. ރަނގަޅުތަ؟ އެ ކުއްޖާ ނަމާދު ބާޠިލުވެއްޖެ. ވާހަކަ ދައްކާ. ކޮބާ އަޑުއަހާ. ނަމާދަށް ތިބެގެން ވާހަކަ ދައްކާފިޔާ ކިހިނެއް ވާނީ ނަމާދު؟ ބާޠިލުވާނެ. ވަރަށް ރަނގަޅު. ގަސްތުގަ އައުރަ ކަޝްފު ކުރުން. މިސާލަކަށް ކުއްޖަކު ކުއްޖެއްގެ ހެދުން ބޭލި. ރަނގަޅުތަ؟ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ. ޤިބްލައަށް ފުރަގަސް ދިނުން. ނަމާދަށް ޤިބްލައަށް ހުރެފަ ކުއްޖަކު ޤިބްލައަށް އަނެއް ފަރާތަށް އެނބުރިއްޖެ. ރަނގަޅު؟ ނަމާދު ބާޠިލުވާނެ. ޤިބްލައަށް ފުރަގަސް ދީފިޔާ ކިހިނެއް ވާނީ؟ ނަމާދު ބާޠިލުވާނެ. ވުޟޫ ގެއްލިއްޖެކަން ޔަގީންވުން. އެކަމަކު ވުޟޫ ގެއްލިގެން މީހަކު ޝައްކުވީ. މީހަކު މި ހިތަށް އެރީ ވައެއް ބޭރުވެއްޖެ. އެމީހާ ނަމާދު ދޫކޮށްފަ ދާނެތަ؟ ނުދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުންނަށް ވައެއް ބޭރުވެއްޖެހެން ހީވެއްޖިއްޔާ، އަޑު އިވެއްޖިއްޔާ ނޫނީ ވަސް ދުވާފިއްޔާ ވެނުވިޔަ ނުދައްޗޭ. ޝައްކުވެއްޖިއްޔާ. އެކަމަކު މިސާލަކަށް މީހަކު ޝައްކު ނުވީ. މިސާލަކަށް މީހަކަށް އެނގިއްޖެ ހަމަ ވައެއް ބޭރުވެއްޖެޔޭ. މީހާ ޖެހޭ ނަމާދު ދޫކޮށްލާފަ ދާން އެ ހިސާބުން. އެކަމަކު ވައެއް ބޭރުކަމާމެދު ޝައްކުވެއްޖިއްޔާ އޭނަ އޮތީ ދެ ކަމެއް. ކޮން ކަމެއް؟ ފުރަތަމަ ކަމަކީ ވަސްދުވުން. ދެވަނަ ކަމަކީ އަޑު އިވުން. އެއިން ކަމެއް ނުވެއްޖިއްޔާ އޭނަ ބަލަން ޖެހޭނެ އޭނަ ހެރީ ވުޟޫގެ މަތީގަ ކަމަށް. އެހެންވިއްޔާ ވުޟޫގަ ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ މި ދެ ކަމަށް ޖެހޭނީ ބަލަން. އެކަމަކު ޝައްކެއް ނެތް، ޔަގީން ވެއްޖެ. ޔަގީން ވެއްޖެ ކިހިނެއް ހަދާނީ އޭނަ؟ ނަމާދު ބާޠިލުވީ. އެ ހިސާބުން އޭނަ ޖެހޭނީ ވުޟޫ ކުރަން ދާން. ޤަޞްދުގަ ކެއުމާ ބުއިން. ބައެއް ކުދިން ތިބޭނެ ޗުއިންގަމް ކިރުކޮޅު ތަލީގަ ތަތްކޮށްލައިގެން. ރަނގަޅު؟ ދެން ނަމާދު ތިބެގެން ކާލާނެ ބައެއް ފަހަރަށް. ރަނގަޅުތަ؟ ރަނގަޅު. ނަމާދުގަ ޗުއިންގަމް ކެވޭނެތަ؟ ކިއްލި ކެވޭނެ؟ ނުކެވޭނެ. ނުކެވޭނެ. ކިއްލިއެއް ވެސް ނުކެވޭނެ. ޢުޛުރަކާ ނުވެ ނަމާދުގެ ރުކުނެއް އެޅުން. މިސާލަކަށް ކުއްޖަކު ހިތަށް އެރީ ތިމަންނަ އަވަސްކޮށްލައިގެން މިފަހަރު ރުކޫޢަކަށް ނުދާނަމޭ. ސަޖިދައަށް ދާނެ. ރަނގަޅު؟ ރަނގަޅުތަ؟ ނަމާދު ބާޠިލުވާނެ. އިއްޔެވެސް ކިޔާދިން ނަމާދުގެ ރުކުނެއް އަޅާފިޔާ ނަމާދު ބާޠިލުވާނެ. ކުއްޖަކު ހިތަށް އެރީ އެއް ސަޖިދައެއް ކުރާނެ. ނަމާދު ބާޠިލުވާނެތަ؟ ބާޠިލުވާނެ. ބޭކާރު ހަރަކާތްތައް އިތުރުވުން. ބައެއް ކުދިން ތިބޭނެ ހަމަ ވަރަށް ގިނަ ބޭކާރު ހަރަކާތްތައް ކުރާ ކުދިން. މިސާލަކަށް ކުއްޖަކު ތަނެއް ކަހާގަތީ. ކަހާލީމަ މައްސަލައެއް ނެތް. އެކަމަކު ތިބޭނެ ހަމަ އަބަދު އަބަދު މިހެން، މިހެން އަތް ހޫރާ. ރަނގަޅުތަ އެކުދިންގެ ނަމާދު؟ އެކުދިންގެ ނަމާދުވެސް ބާޠިލުވާނެ. އެކުދިންގެ ނަމާދުވެސް ބާޠިލުވާނެ. ނަމާދުގެ ރުކުނެއް ޤަޞްދުގަ އިތުރުކުރުން. ކުއްޖަކު ޖެހި ތިން ސަޖިދަ ގަސްތުގަ ހަމަ. ރަނގަޅު؟ ގަސްތުގަ ތިން ސަޖިދަ ޖަހާފިޔާ ކިހިނެއް ވާނީ؟ ނަމާދު ބާޠިލު. ކިތައް ސަޖިދަ އިންނާނެ ނަމާދުގެ ރަކުޢަތަކު؟ ދެ ސަޖިދަ. ވަރަށް ރަނގަޅު. ތިން ސަޖިދަ ޖަހާފިޔާ ނަމާދު ބާޠިލުވާނެ. ވަރަށް ރަނގަޅު. ޤަސްތުގަ ތަރުތީބު އޮޅުވާލުން. ކުއްޖަކު ހިތަށް އެރީ ތިމަންނަ ރުކޫ ކޮށްފައޭ މިފަހަރު ޤިޔާމުގަ ހުންނާނެ. ފުރަތަމަ ﷲ އަކްބަރު ކިޔާދާ ރުކޫއަށޭ. ދެނޭ ޤިޔާމު ކުރާ. ރަނގަޅުތަ؟ ނޫނީ ކުއްޖަކު މި ހިތަށް އެރީ ތިމަންނަ މިފަހަރު ސަޖިދައިންނޭ ނަމާދު ފަށާނެ. ރަނގަޅުތަ؟ ސަޖިދައިން ނަމާދު ފަށާފިއްޔާ. މިހާ ތަރުތީބުން ކުރަން ޖެހޭ ނަމާދު. ނަމާދު ޖެހޭ ނަމާދު މިހާރު އަޅުގަނޑުމެން މިސްކިތުގަ މިކުރާ ތަރުތީބުން ކުރަން. ނަމާދު ނުނިމެނީސް ގަސްތުގަ ސަލާން ދިނުން. އިމާމް މީހާއަށްވުރެ ކުރިން ސަލާން ދީފިއްޔާ ނަމާދު ބާޠިލުވާނެ. ނޫނީ ނަމާދު ނުނިމެނީސް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާ ކުއްޖަކު ސަލާން ދީފިއްޔާ ނަމާދު ބާޠިލުވާނެ. އިމާމް މީހާއަށްވުރެ ކުރިން ސަލާން ދިނަކަސް ނަމާދު ކިހިނެއް ވާނީ؟ ބާޠިލު. އިމާމް މީހާ ސަލާން ދިނީމަ ޖެހޭނީ ސަލާން ދޭން. ވަރަށް ރަނގަޅު. އިމާމް މީހާއަށްވުރެ ކުރިން ސަލާން ދިނުން. ދެންމެވެސް މި ކީ މި ވާހަކަ. ނަމާދުގެ ނިޔަތް ބަދަލު ކުރުން. ކުއްޖަކު މި ހިތަށް އެރީ މިހާރު ފަރުޟު މެންދުރު ނަމާދުން ހުރެފަ ތިމަންނަ މިހާރު މި ކުރަނީ މަޣްރިބި ނަމާދެއް. ރަނގަޅު؟ އެ ކުއްޖަކަށް ނަމާދު ބާޠިލުވާނެ. ތިމަންނަ މިހާރު މި ކުރަނީ ނަމާދުގެ، އެހެންވެ އެ ކުއްޖަކު ނަމާދު ފެށުމަށް ކުރިން ޖެހޭ ނަމާދުގެ ނިޔަތް ގަންނަން. ހުކުރު ނަމާދު މެންދުރު ނަމާދަށް ބަދަލު ކުރާ ހާލަތް ފިޔަވާ. އެ ހާލަތުގަ އެކަނި އެމީހާ އެ ކުއްޖަކު ހުކުރު ނަމާދު ރަކުޢަތް ލައްވާ ނުލާފި އެ ކުއްޖަކު ނަމާދަށް ފަށާއިރު އެ ކުއްޖަކު ޖެހޭ ނިޔަތް ގަންނަން ތިމަންނަ މި ނަމާދެއް ކުރަނީ މެންދުރު ނަމާދެއް. ދެން ކުއްޖަކަށް ނޭނގުނީ ހުކުރު ނަމާދު މި ނިމުނީކަން. ނޭނގިއްޖިއްޔާ އެ ކުއްޖަކު ނިޔަތް ބަދަލު ކުރާނީ އެ ހާލަތުގަ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތަށް. އެނޫން ހާލަތަކަށް ޖެހޭނީ ނަމާދު ފެށުމުގެ ކުރިން ނިޔަތް ގަންނަން. އެހެންވީމަ ނަމާދުގަ ކުރުން މަކުރޫހަ ކަންކަން އުސްތާޛު ދެން ފަށާނީ މާދަމާ. ދެން މިއަދު އިންޝާﷲ މިހާރު މިދަނީ އިނާމުތަކާ ހިސާބަށް. އިނގޭ؟ އެއްވެސް ވަރަކަށް އިނާމު ނުލިބޭ ކުދިން އަތްމައްޗަށް ނަގާބަލަ. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް. އޯކޭ، އަތްތިރިކޮށް. އެހެންވީމަ މިއަދު އޮންނާނީ އުސްތާޛު ބުނީ ކޯންޗަކުންނޭ؟ ދަލީލު ކިޔަން ޖެހޭނީ ކިހިނެކޭ ބުނީ؟ އެފަހަރު ކިޔަން ޖެހޭނީ މާނަޔާ އެއްކޮށް ކިޔަން ޖެހޭނީ. 186. ކޮބާ 186؟ 186 ކޮބާ؟ 186. އިނާމެއް ލިބިއްޖެ. ލިބިއްޖެ އިނާމު. ލިބިއްޖެތަ؟ އެހެންނަ. މަޑުކުރ. 106. 106 ކޮބާ؟ ދޭކޮޅަށް. 106. ތެދެއް ލިބިއްޖެ އިނާމު. ނުލިބޭ ދޯ؟ 106. ދަލީލުތައް ދަސްކުރީމު. ދަލީލު ދަސްކުރީމު. ބައެއް ދަލީލު ދަސްކުރީމު. ނިޔަތަކީ އެއީ ހިތުގެ ޢަމަލެކޭ. ދަލީލު. ހަނދާނެއް ނެތް. ދަހެއް ނުކުރަން. ހަނދާނެއް ނެތް ދޯ؟ ވަރަށް ފަސޭހަ. އެހެން ސުވާލެއް. 177. 177. މާ ބާރު ނުކިޔާ. 177 ކޮބާ؟ 177. 177 ވެސް ނާދޭ. އެބައިން. 177. 177. ނިޔަތަކީ ހިތުގެ ޢަމަލެކެވެ. ވަރަށް ރަނގަޅު. إنما الأعمال بالنيات. މާނައަކީ؟ ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. ކޮބާ ކޮން ކުއްޖެއް އިނާމު ހަވާލު ކުރާ؟ އެ ކޮއްކޮއާ ހަވާލު ކޮށްބަލަ. 177. ޖަވާބު ދިމާކުރީ، إنما الأعمال بالنيات. ނިޔަތަކީ އެއީ، ޢަމަލުތައް ބިނާވެގެން ވަނީ އެއީ ނިޔަތުގެ މައްޗަށޭ. ވަރަށް ރަނގަޅު. 151. 151 ކޮބާ؟ 151. ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. ދަލީލު ކިޔަންވީ. ދަސްކުރީމު. ދަހެއް ނުކުރަން. އެހެން ދަލީލެއް. އާފުރޭ ވަގުތު ކިހިނެއް ހަދާނީ؟ ޙަދީޘް ކިޔަންވީ. ނޭނގެ. 158. 158 ކޮބާ؟ މިއަދަކު ނެތް ދަލީލެއް. 165. 165 ކޮބާ؟ 165. ދަލީލުތައް ދަސްކުރިން. ދަލީލުތައް ދަސްކުރިންތަ؟ ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. ތެދެއް؟ ލިބިއްޖެ. މައްސަލައެއް ނެތް. އެ ދަލީލު އެނގޭތަ؟ ނޭނގެ. 110. ކޮބާ 110؟ 110. ދަލީލު ދަސްކުރީމު. ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. އާފުރޭ ވަގުތު ޢަމަލު ކުރާނީ ކިހިނެއް؟ އެފަހަރު ލިބިއްޖެ އިނާމު. އާފުރޭ ވަގުތު ޢަމަލު ކުރާނީ ކިހިނެއް؟ އެ ޙަދީޘް ކިޔާދީ. އުސްތާޛު ހިންޓެއް ދެން. إذا تثاءب. ފަށާ. ދަސްކުރީ؟ ދަހެއް ނުކުރާ. ދަލީލުތައް ޖެހޭ ދަސްކުރަން ހުރިހާ ކުދިން. ދަލީލު ޖެހޭ ދަސްކުރަން. 178. 178 ކޮބާ؟ 178 ނާދޭ. ކޮބާ 178؟ 178. ދަލީލު ދަސްކުރީމު. ނަމާދުގެ މާތްކަމާ ބެހޭ ދަލީލެއް. އަންނައިން ފެށޭނެ. ދަސްކުރިން. ނަމާދަކީ ވަގުތުގަ އަދާކުރަން ޖެހޭ އަޅުކަމެކޭ. ހަނދާނެއް ނެތް. ވަރަށް ފަސޭހަ. ކޮންމެ ދުވަހަކު ޓީވީން ވެސް ކިޔާނެ. 178. 178 ކޮބާ؟ އެބައިން. 136. ކޮބާ؟ ގާލްސް. 136. 136. 160. 160 ކޮބާ؟ 160 ތީ. ދަލީލުތައް ދަސްކުރީމު. ނަމާދަކީ ވަގުތުގަ އަދާކުރަން ޖެހޭ އަޅުކަމެކޭ. ނަމާދަކީ ވަގުތުގަ އަދާކުރަން ޖެހޭ އަޅުކަމެކޭ. ދަހެއް ނުކުރާ. ބަންގި ގޮވާ މީހުންގެ މާތްކަން. ބަންގި ގޮވާ މީހުންގެ މާތްކަން. المؤذنون، المؤذنون. ދަހެއް ނުކުރާ. 125. 125. 144. 144. ކޮބާ؟ މަޑުކޮށް. 146. ކޮބާ 146؟ 146. ބަންގި ގޮވާ މީހުންގެ މާތްކަން. المؤذنون. ވުޟޫ ނެތި މުޞްޙަފަކު ނުބީހެވޭނެޔޭ. ދަހެއް ނުކުރާ. 143. 143. ވުޟޫ ނެތި މުޞްޙަފަކު ނުބީހެވޭނެ. ދަހެއް ނުކުރާ. 147. ކޮބާ؟ 147. 147 ކޮބާ؟ ކިޔާދެންވީ މައްޔިތާ ހިނަވާ މީހާ ހިނާގަތުމާ، މައްޔިތާ އުފުލާ މީހާ ވުޟޫ ކުރަން ޖެހޭކަން. ހަނދާން އެބަހުރި؟ ދަސްކުރިން؟ އެއްވެސް ދަރިއެއް ދަހެއް ނުކުރަން. ދެން މަޑުކުރޭ، ދެން މަޑުކުރޭ. 184. ތަޔައްމަމު ޝަރުޢު ކުރެއްވުމުގެ ދަލީލު. ތަޔައްމަމު ޝަރުޢު ކުރެއްވުން. ތަޔައްމަމް ދަސްކުރިންތަ ދަލީލުތައް؟ އެއްވެސް؟ ހަނދާނެއް ނެތް. ކަނާތް ފަޅި އިސްކުރުން. 118. ކޮބާ 118؟ ކިޔާދެންވީ މައްޔިތާ ހިނަވާ މީހާ ހިނާގަތުމާ މައްޔިތާ އުފުލާ މީހާ ވުޟޫ ކުރަން ޖެހޭކަން. ދަސްކުރިންތަ ދަލީލު؟ އެއްވެސް ދަލީލެއް ދަހެއް ނުކުރަން. ދަސްކުރިން. މުޞްޙަފުގަ ވުޟޫ ނެތި ބީހެވޭނެތަ؟ ކޮބާ ދަލީލަކީ؟ ހަނދާނެއް ނެތް. ހަނދާނެއް ނެތް. ކޮން ކުދިންނެއް ކަން އިނާމު ނުލިބެނީ މިހާރު؟ މިއަދު ނަން ނުކިޔާ ކުދިންގެ ތެރޭ. މިއަދު ނަން ނުކިޔާ ކުއްޖެއް ވެސް އިނާމު ނުލިބޭ ކުއްޖެއް. މިއަދު ނުކިޔާ ކުއްޖެއް. ނުކިޔަންތަ އަދި؟ ދަލީލު ކިޔާދެންވީ. ނަމާދަކީ ވަގުތުގަ އަދާކުރަން ޖެހޭ އަޅުކަމެކޭ. އެބަހުރި ހަނދާން. އެހެންވީމަ ސަކަރާތްކޮށް މި ދިމާވެ. މަޑުކުރޭ. އެހެންވީމަ މަޑުކުރޭ. އެހެންވީމަ އުސްތާޛު މިދަނީ މާދަމާ ފިލާވަޅުތައް ދަސްކުރަން. އިނގޭ؟ މާދަމާ ހުރިހާ ކުދިން މާދަމާ ނޯންނާނެ ކްލާހެއް. އަތްތިރިކުރޭ. އަޑުއަހާ، މާދަމަކު ނޯންނާނެ ކްލާހެއް. މާދަމާ ހުރިހާ ކުދިން ދަލީލުތައް ދަސްކުރަންވީ. މިއަދު އުސްތާޛު މި އިނާމުތައް ބެހެއްޓި. އެހެންވީމަ އިނާމު ނުލިބޭ ކުދިންނަށް ޗާންސު ދީފަ އުސްތާޛު ދޭނަ ހުރިހާ ކުދިންނަށް ޗާންސު. އެހެންވީމަ ސަޓަޑޭގަ އުސްތާޛު އަނެއްކާ ސުވާލު ކުރާނީ ކޯންޗަކުން؟ ދަލީލުތަކުން. ސަޓަޑޭގަ މިހާރު އިނާމު ނުލިބޭ ކުދިންނަށް، އިނާމު ނުލިބޭ ކުދިންނަށް ފުރަތަމަ ފުރުސަތު ދޭނީ. އިނާމު ނުލިބޭ ކުދިން އެހެންވީމަ ވަރަށް ރަނގަޅަށް ދަސްކުރަންވާނެ. އިނާމު ނުލިބޭ ކުދިންނަށް ދެން ދަސް ނުވެއްޖިއްޔާ ދެން އިނާމު ލިބިފަ ތިބި ކުދިންނަށް އުސްތާޛު ދޭނަ ފުރުސަތު. އެހެންވީމަ މިއަދު ގެއަށް ގޮސް ޕޭރެންޓު ކައިރީ ބުނަންވީ އަވަހަށް ތިމަންނަ ދަލީލު ކުރަން، ދަސްކުރަން ޕްރިންޓު ކޮށްދޭށޭ، ނޫނީ ފޯނު ދޭށޭ، ޓެބަލް ލައިގެން ދަސްކުރަންވީ. ދަސްކުރާނަންތަ؟ ހުރިހާ ދަލީލުތަކެއް ދަސްކުރަން ޖެހޭނެ. އެހެންވީމަ އުސްތާޛު މިއަދު އިނާމުތައް މި ބެހެއްޓީ ސަޓަޑޭގަ. ސަޓަޑޭގަ ހުރިހާ ދަލީލުތަކުން ސުވާލު ކުރާނަން. އިނގޭ؟ މިއަދު ކުލާސް ނިންމާލާނަން. سبحانك اللهم وبحمدك ކިޔާ، ދުޢާ ކިޔާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته.